야 나 나 좀 도와줘. 미안한데 나 지금 가야 돼. 야! 내가 소세지 줬잖아. 그거 네가 안 먹었으니까 내가 먹은 거지. 네가 먼저 달라고 그랬잖아. 먹었으면 내가 달라고 안 했지. 나 좀 도와줘. 입학하고 싶어. 아 나 미치겠네 진짜. 내가 소고기 사줄게. 소고기? 한우. 살찐 살 사줄게. 살찐 살. 살찐 살. 한 시간 넘었어. 아 시댁 너 때보다 망했어. 야 미친놈이. 너 샀다 확정 짜버린다 진짜. 미안해. 미안해.